ఉంటుంది బాగుంటుంది. ఒకసారి ఉంటుంది ఆ కెమెరా ఉంటుంది ఒకసారి. Yes. So, good morning dear students. We are in BCom second year, fourth semester subject, income tax. In this class, I will first of all explain you about the syllabus. You know, in every subject we have 5 minutes. In income tax also we have 5 minutes. What are those 5 minutes? And after the introduction of those 5 minutes, I will start the introduction class, first unit. Okay? So these are the first 3 units in income tax. See, first of all, in unit 1, we have introduction. What is tax? What are the principles? That is, canons of taxation. What are the rules? When tax framers decide various taxes, what are the things that they have to look at, look into? All those things you will learn under canons of taxation. And again, history of income tax in India. What is the history? What are the features of income tax that we will learn? And some fundamental concepts are there of income tax, like SSC, deemed SSC. What do you mean by those words? SSC, deemed SSC, SSC in default, assessment year, previous year, person. What is agricultural income? What are the various bits of income? What is gross total income? What is total income? What are the incomes exempt from tax? Certain incomes are there which will not be taxed by the government. Let us take for example, you are receiving scholarships from the government, but that scholarship is not taxable. The whatever income that you receive by way of scholarship, that is totally tax exempt. Okay, so certain incomes are there which are fully tax exempt, means which will not attract tax. Certain incomes are there. So what are those incomes? We will discuss. Similarly, we will come to know about residential status. What do you mean by residential status? How many types of residential statuses exist for an individual, for an individual assessee? All those things we will discuss. Okay? And similarly, what are the conditions applicable to an individual assessee? While taxing, what are the various kinds of taxes, that modes of tax, income tax collection that will be attracted by an individual assessee? What do you mean by assessing? All those things we will learn in the first unit, that is introductory unit. In the second unit, we will learn about income from salaries. In the third unit, we will learn from income from house property. And in the fourth unit, we will learn about profits and gains of business or profession. Okay, in the last unit, we will learn about capital gains and income from other sources. These are the 5 units. Okay. In the first unit, we will learn about income tax. In the second unit, we will learn introduction to income tax in the first unit. Second unit is about income from salaries. Third unit is about income from a house property. Fourth unit is about profits and gains of business or profession. And in last unit is about capital gains and income from other sources. These are the 5 units. So please remember, dear students, any persons, any assessee's income will be taxable under 5 heads only. Any kind of income will fall under either of those 5 heads. That is income from salaries, income from house property, income from profession, gains or profits from business or profession, and capital gains or income from other sources. See, let us take for example, I am a teacher. My income is taxable under the head income from salaries. Suppose you have a house, you have 2 houses, in one house you are residing, another house you gave for rent. That rent, whatever income that you gain out of rent, that income will be taxed under income from house property. Suppose you are involved in a business, your income will be shown under the head income from business. Suppose doctors are there, lawyers are there, their income will be shown under the head profits and gains of a profession, because that is a profession. Doctor means he is indulging in a professional activity. Lawyer is a profession. Chartered accountant is a profession. Okay? Similarly, capital gains. Capital gains means, see, let us take for example, this bench, the college has purchased this bench 20 years ago. For 2000 rupees, this bench is purchased. After 20 years, what the college is doing? It is being sold in a second-hand basis for 500 rupees. That you have to show the income from capital gains. Means
whenever an asset you are using for several years, that asset will become capital asset. See, this gold is there, gold ring is there. This I will use for 30 years. After 30 years, I want to change it. This model I do not like after 30 years. I want the latest fashion ring after 30 years. What I will do? I will sell it in a second hand basis. This I purchased for 50,000 rupees. After 30 years of usage, I will sell it for 10,000 rupees. So that I have to fall under income from capital gains. So whatever incomes that do not fall under these categories, remaining all incomes will fall under income from other sources. Means let us take for example, I have played in the game. Meero Evaru Koteshwaru. I have played. I have won 20 lakh rupees in that game. So that is not my salary income. That is not my income from house property. That is not my business income. That is not my capital gains. That will be shown under income from other sources. Okay? Horse racing. Now IPL betting is going on. IPL is going on. I am indulging in a bet. Whether Mumbai Indians will win or Delhi Capitals will win. So I have won 10,000 rupees out of that betting. So that income I have to show under income from other sources. So whatever incomes that cannot be shown under the remaining four heads, that is income from salaries, income from house property, income from business or profession, and capital gains, remaining all incomes we have to show under income from other sources. These are the five heads under income tax. We have to remember them throughout the subject, throughout the semester, throughout your commerce career, you have to remember this. Income tax in India is chargeable under five heads of income. Income from salaries, income from house property, profits and gains of business or profession, then income from capital gains, and last, income from other sources. These five heads you have to remember throughout your life. Please remember. Tomorrow again in the class, I will ask these five heads. Okay, you have to remember. Now, so I told you, today I will start the first unit, that is unit number 1, introduction. So in introduction, we have, when you look at the syllabus, in your syllabus it is mentioned direct taxes and indirect taxes. First topic of discussion is direct taxes and indirect taxes. Okay? But before we go into direct taxes, indirect taxes, let us look at what tax means. Okay? After knowing about tax, in yesterday's class I mentioned, tax is a compulsory payment made to a government. Government may be central government, may be state government, or may be local body. Local government, it may be Gram Panchayat, it may be municipality, it may be any other local body, okay? Corporation or anything. This is what you mean by saying tax. So tax is a fee charged by a government on a product or income or activity. So I have purchased this cell phone means that is an income for the shopper. That income is chargeable under income tax. Again, on this product, when they are selling, it will attract GST. Goods and services tax he has to pay. The shopper will have to pay. Okay, shopper will collect from us, from the customer, and he will pay to the government. So any tax is a fee, means amount charged by a government on a product. So this is a product. On this product, government is charging GST. When they are selling, government is charging GST from the shopkeeper. Okay, so it may be any fee charged by a government on a product or income. See, I am a teacher. I am earning income by way of salary. On salary, I have to pay income tax every year. Okay? So tax sometimes is paid out of a sale on a product or out of income earned or out of activity. If any activity is done, I am producing this remote control. This remote control, when I am producing, the raw material I am going to purchase. Raw material when I am purchasing, I have to pay GST automatically. So whatever activity that is involved, whatever product that we are selling, whatever income we are earning, we are somewhere we are paying tax to the government.
So tax is a fee collected by government. Okay, charged by government. Similarly, it is a payment in the money only, in the money form only. I told in the yesterday's class. If I do not have money, means sir, please take my shirt. Its value is for 600 rupees. I have to pay 200 rupees only. You take this shirt and please give me no tax receipt, means government will not give it. I have to pay in monetary terms. Compulsory tax is payable in the money terms. It is required by a government. Only government has a right to collect tax from the citizens. I cannot collect, as a teacher, I cannot collect a tax from the students. Now today I taught you this class, please give me 1 rupee as a tax, since nobody will give. You will complain against me to the principal. Only government has a right to collect tax. Others cannot collect tax. It may be central government, it may be state government, or it may be any gram panchayat or any local board, local government. Okay? Similarly, tax is unrelated to any specific benefit or service received from the government. Means, see, in yesterday's class I mentioned, I will pay tax, but in certain conditions I should not demand the government to do certain activity. See, suppose let us take for example, in our country, let us take 29 states are there for the time being. Okay? Now you see, one state is poor, whereas one state is rich. What the government will do? From rich state, more tax government will collect. And for the poor state, it will transfer funds. Am I correct or not? So government wants to see to it that all areas develop, all states develop in the country. So what they will do is, from rich state, more taxes will be collected automatically. So some of those funds, majority of those funds will be allocated to a poor state. So what happens? The rich state people cannot demand from the government, we paid more tax, so more funds should be given to us, not poor state. We cannot ask like that. See, in our house also it happens sometimes, you see, parents will be there. For them, let us take for example, two brothers are there, one is rich, one is poor. What the parents will do? They will try to give more money to the poor person. Am I correct or not? Intro ever pedavalla aithe tallidandri pedavadike support cheyalani prayatnistaru. ఇక్కడ వాళ్ళు బతికినంత కాలం పేదవాడిని చూస్తారు, తర్వాత తన అన్ననో తమ్ముడు చూస్తారని గ్యారంటీ ఉండదు. దెర్ ఇస్ నో గ్యారంటీ. సో సిమిలర్లీ ఎనీ గవర్నమెంట్ వాట్ దే విల్ డూ ఈస్ ఎనీ బ్యాక్వర్డ్ రీజన్ ఈస్ దేర్ మీన్స్ ద గవర్నమెంట్ విల్ వాంట్ టు ఫండ్ దట్ బ్యాక్వర్డ్ రీజన్ సో దట్ ఇట్ విల్ ఆల్సో డెవలప్. ప్రభుత్వం కూడా అంతే చేస్తుంది, ఎక్కడైనా వెనుకబడిన తనం ఉన్నదో అక్కడ ఫండ్స్ మళ్లించి అక్కడ అభివృద్ధి చెందించాలి అని ప్రయత్నిస్తుంది. సో అదే ఇక్కడ కూడా జరుగుతుందండి. కాబట్టి మనం పన్ను ఇంత కడుతున్నాం కాబట్టి కంపల్సరీ నా ఏరియా కంపల్సరీ డెవలప్ చేయాలని మనం డిమాండ్ చేయలేదు. ఇన్ సర్టెన్ కండిషన్స్ అది అన్రిలేటెడ్, మనం ఇచ్చే ఫండ్కి మనకు కావాల్సిన పనికి రిలేషన్ అనేది ఉండదు. గవర్నమెంట్ తన ఇష్టం వచ్చిన విధంగా ఖర్చు పెట్టవచ్చు. దట్ రైట్ ఈస్ దేర్ విత్ ద గవర్నమెంట్. ఓకే, సో ఇట్ ఈస్ ఫైనాన్షియల్ పేమెంట్, ఇట్ ఈస్ మ్యాండేటరీ పేమెంట్. మ్యాండేటరీ మీన్స్ కంపల్సరీ, అది ద్రవ్య రూపంలోనే ఉండాలి. మ్యాండేటరీ అంటే తప్పనిసరిగా చేయాలి. నేను చేయను అంటే మీకు ఎస్టర్డేస్ క్లాస్ ఐ మెన్షన్, నేను ఈరోజు ట్యాక్స్ కట్టను అంటే మనకు రావాల్సిన బెనిఫిట్స్ వల్ల ఆపేస్తారు. నల్లా ట్యాక్స్ కట్టలేదు, నల్లా కట్ చేస్తుంది గవర్నమెంట్. ఓకే, మీకు నిన్న ఇంకొక ఉదాహరణ కూడా చెప్పాను, హైదరాబాద్ పోయే మార్గంలో టోల్ గేట్ నేను కట్టనంటే వెనక్కి పంపించేస్తారు. ఫోర్ వీలర్ టూ వీలర్ అయితే పోవచ్చు, నడుచుకుంటే అయితే పోవచ్చు. నేను కట్టను సార్ అంటే యూ కెనాట్ ఎంటర్ ఇన్ టు దట్ టోల్ గేట్. కాబట్టి నేను కట్టలేను అంటే అది కంపల్సరీ పేమెంట్, మ్యాండేటరీ మీన్స్ కంపల్సరీ. నేను కట్టలేను అంటే దానికి ప్రభుత్వం ఏం చేయలేదు. ఓకేనా, అది తప్పనిసరిగా ప్రతి ఒక్కరూ కట్టవలసిన విషయం, ప్రతి ఒక్కరూ ప్రభుత్వానికి చెల్లించవలసింది. ఇంకా నేను ఎస్టర్డేస్ క్లాస్ అయి మెన్షన్ ఇది ఇంట్రడక్టరీ క్లాస్, టూ థింగ్స్ వీ కెనాట్ ఎస్కేప్, వన్ ఈజ్ ట్యాక్స్, అనదర్ ఈజ్ డెత్. అవి రెండింటికి మనం తప్పించుకోలేము, సాగును తప్పించుకోలేము, పన్నులను కూడా తప్పించుకోలేము. ఓకే, ఎందుకంటే మన ప్రభుత్వం ఎన్నో పనులు చేయాలి, కానీ మనం దానికి ప్రభుత్వానికి డబ్బులే వేయమంటే ఎవరు చేస్తారు పని ప్రభుత్వానికి? కాబట్టి తప్పనిసరిగా పన్నులు కట్టవలసిందే. మరణం ఎంత భయంకరంగా ఉన్నా మరణాన్ని అనుభవించవలసింది అందరం. కాబట్టి సో ట్యాక్స్ ఈజ్ ఫైనాన్షియల్ ఇన్ నేచర్, ట్యాక్స్ ఈజ్ మ్యాండేటరీ, ఎవ్రీబడి హ్యాస్ టు పే ట్యాక్స్, వెదర్ ఇట్ మే బి డైరెక్ట్ ట్యాక్స్, ఇట్ మే బి ఇండైరెక్ట్ ట్యాక్స్. ఓకే, దెన్ ట్యాక్స్ ఈజ్ ఇంప్లిమెంటెడ్ బై లా, అంటే చట్టం ద్వారా పన్ను అనేది వసూలు చేయబడుతుంది. చట్టానికి సంబంధించిన నియమ నిబంధనలకు లోబడి పన్ను వసూలు చేయబడుతుంది. నేను ఎస్టర్డేస్ క్లాస్ ఐ మెన్షన్ లాస్ట్ డేట్ విల్ బి దేర్, ఇఫ్ లాస్ట్ డేట్ యూ క్రాస్ యూ హ్యావ్ టు పే సర్టెన్ పెనల్టీ విల్ బి ఇంపోజ్డ్. ఈవెన్ ఆఫ్టర్ ద లాస్ట్ డేట్ ఈజ్ క్రాస్డ్,
even with a fine, if you are unable to pay, means you will be imprisoned. You will may have to pay extra penalty. కాబట్టి చట్టం ఏదైతే నిర్దేశించిందో దాని ప్రకారం మనం పన్ను చెల్లించకపోతే చట్టం తన పని తను చేసుకొని పోతుంది, జరిమానా కావచ్చు, జైలు శిక్షను కూడా అనుభవించవలసిన పరిస్థితి కావచ్చు. సో దట్ మే బి ది కేస్. ద ఫెయిల్యూర్ టు పే ట్యాక్సెస్ ఇస్ పనిషబుల్ బై లా. మన చట్ట ప్రకారం ఒకవేళ మనం పన్నులు చెల్లించకపోతే ఇట్ ఈస్ పనిషబుల్ బై లా. అంటే చట్టము జరిమానాలు విధించవచ్చు, లేదా జైలు శిక్ష కూడా విధించవచ్చు, లేదా కొన్ని సందర్భాల్లో రెండు కూడా విధించవచ్చు. Okay, so it is punishable. It is a punishable crime. If you evade tax, if you do not pay tax within specified time, you have to pay tax. You have to pay penalty. You have, sometimes you may be imprisoned. ఏ రకమైన శిక్ష అయినా అనుభవించడానికి మనం సిద్ధంగా ఉన్నాం. But taxes can be paid regularly or occasionally based on certain conditions stipulated by legislation. See, regularly, every month some may have to pay tax. If the shoppers are there, means every month they have to pay GST. Or for every 3 months they have to pay GST. Persons like me, who are under income tax purview, as I am a salaried employee, up to a certain portion of my income, every quarter I have to file a return. Prati moodu nellaku okasari naa tarapuna principal garu tax cut chesi vaaku pampinchamani cheppadu. So ప్రతి సంవత్సరం కట్టే పన్నులు కొన్ని ఉంటాయి. నిర్దేశం 3 నెలలకు ఒకసారి కట్టే పన్నులు కొన్ని ఉంటాయి, నెలకు కట్టే పన్నులు కొన్ని ఉంటాయి. సో ఇట్ విల్ బి పీరియాడికల్ పేమెంట్, సమ్ టైమ్స్ ఇట్ విల్ బి రెగ్యులర్ పేమెంట్. అది సందర్భాన్ని బట్టి మనం పేమెంట్ అనేది చేస్తాం. అర్థమైందండి? పన్ను అనేది నిర్బంధంగా ప్రభుత్వానికి కట్టవలసిన మొత్తము. అది ప్రభుత్వం అంటే కేంద్ర ప్రభుత్వం కావచ్చు, రాష్ట్ర ప్రభుత్వం కావచ్చు, లేదా స్థానిక ప్రభుత్వాలు కావచ్చు. కేంద్ర ప్రభుత్వం, రాష్ట్ర ప్రభుత్వం, స్థానిక ప్రభుత్వాలు అంటే గ్రామ పంచాయతీ కావచ్చు, మున్సిపాలిటీ కావచ్చు, కార్పొరేషన్ కావచ్చు, లేదా మెట్రోపాలిటన్ నగరంకి సంబంధించిన సంస్థ కావచ్చు. ఏదైనా సరే మనం తప్పనిసరిగా నిర్బంధంగా ప్రభుత్వం ద్వారా వసూలు చేయబడే మొత్తాన్ని పన్ను అంటాం. పన్ను ద్రవ్య రూపంలోనే చెల్లించాలి, దానికి నియమిత కాలం లోపల చెల్లించాలి, చట్టానికి అనుగుణంగా మనం చెల్లించవలసిన అవసరం ఉంటుంది. తప్పనిసరిగా పన్ను చెల్లించాను కాబట్టి ప్రభుత్వాన్ని ఇది తప్పనిసరిగా చేయాలి అని నిర్బంధించే పరిస్థితి కొన్ని సందర్భాల్లో ఉండదు. ప్రభుత్వము నిధులను అవసరమైన రంగానికి మళ్ళిస్తుంది. యు టేక్ ద కేస్ ఆఫ్ రష్యా యుక్రెయిన్ వార్. ఆల్ రష్యన్ పీపుల్ ఆర్ పేయింగ్ ట్యాక్సెస్, యుక్రెయిన్ పీపుల్ ఆర్ పేయింగ్ ట్యాక్సెస్. బట్ డ్యూరింగ్ దిస్ వార్ టైమ్ ఆల్ ఫండ్స్ విల్ బి ట్రాన్స్ఫర్ టు మిలిటరీ. మిలిటరీకి పంపిస్తారు, ఫండ్స్ అన్ని మళ్ళీ ఇస్తారు. సార్ నా ఇంటి దగ్గర రోడ్డు మంచి లేదు, నేను ట్యాక్స్ కట్టను అంటే యుద్ధం జరిగినప్పుడు యూ కెనాట్ ఆస్క్ ద గవర్నమెంట్, యూ కెనాట్ క్వశ్చన్ ద గవర్నమెంట్, దట్ ఈస్ ఎమర్జెన్సీ సిచ్యువేషన్. కాబట్టి నేను పన్ను కట్టాను కాబట్టి కంపల్సరీ నా ఇంట్లో ఇది రావాలి ఈరోజు అంటే ప్రభుత్వానికి ఒక ఆర్డర్ ఉంటుంది. ఇది ఏది ఎమర్జెన్సీనో, ఏది ఇమీడియట్లో ఆర్డర్ ప్రకారం చెల్లించుకుంటూ వస్తుంది. కాబట్టి నేను తప్పనిసరిగా ఇంత పన్ను కట్టాను కాబట్టి ఇంత బెనిఫిట్ నాకు జరగాలి అని మనం అడగలేము. ఓకేనా? సో దీస్ ఆర్ ది బేసిక్ కండిషన్స్ ఆఫ్ ట్యాక్సెస్. వాట్ యూ మీన్ బై ట్యాక్స్? వాట్ ఆర్ ది రూల్స్ గవర్నింగ్ ట్యాక్సెస్? ఓకే, దిస్ ఈస్ ద 3 క్రైటీరియా ఫర్ ట్యాక్సెస్. 3 కండిషన్స్ ఉన్నాయంటే అది చూడండి. ద పేమెంట్ ఈజ్ రిక్వైర్డ్ బై ద లా. మనం చట్టమే చెప్తుంది, నిర్దేశిస్తుంది ఇంత పేమెంట్ చేయాలి, ఇంత పన్ను ప్రకారం ఇంత చెల్లించాలి అని చట్టమే చెప్తుంది. ద పేమెంట్ విల్ బి డిఫైన్డ్ బై ద లా. ఇఫ్ ఇట్ ఈస్ ఇన్కమ్ ట్యాక్స్ మీన్స్ ఇన్కమ్ ట్యాక్స్ లా విల్ టెల్. ఇఫ్ ఇట్ ఈస్ జిఎస్టీ మీన్స్ జిఎస్టీ లా విల్ టెల్. ఇఫ్ ఇట్ ఈస్ కస్టమ్స్ డ్యూటీ మీన్స్ కస్టమ్స్ డ్యూటీ లా విల్ టెల్. ఏ పన్ను అయితే మనం కడుతున్నామో, ఏ పన్ను అయితే మనం చెల్లిస్తున్నామో దానికి సంబంధించిన చట్టంలో ఏ తేదీ లోపల కట్టాలి, ఎంత మొత్తం కట్టాలి అనే పూర్తి వివరాలు ఉంటాయి. దాని ప్రకారం మనం చెల్లించడం జరుగుతుంది. ఓకే, ఇట్ ఈస్ ఇంపోజ్డ్ బై ఏ గవర్నమెంట్. ఐ మెన్షన్ నో ప్రైవేట్ పర్సన్ కెన్ కలెక్ట్ ట్యాక్స్. నోబడీ హ్యాస్ ఎ రైట్ టు కలెక్ట్ ట్యాక్స్. ఎవరు కూడా పన్ను వసూలు చేయడానికి అధికారం లేదండి. నేను వసూలు చేస్తాను అంటే నేను ప్రభుత్వం తరఫున వసూలు చేస్తాను. ఇప్పుడు కేంద్ర ప్రభుత్వం వసూలు చేస్తున్నది అంటే కేంద్ర ప్రభుత్వం మనిషి కాదు, దాని తరఫున ఎంప్లాయీస్ వసూలు చేస్తారు. ఇన్కమ్ ట్యాక్స్ అథారిటీ విల్ బి దేర్, దట్ పర్సన్ విల్ కలెక్ట్. ప్రభుత్వం తరఫున ఒక వ్యక్తి వసూలు చేయడం అనేది జరుగుతుంది. ఎందుకంటే ప్రభుత్వం అంటే మనిషి కాదు కాబట్టి ప్రభుత్వం తరఫున ఎవరైనా వ్యక్తులు వసూలు చేయడం అనేది జరుగుతుంది. బట్ ఇట్ ఈస్ ఇంపోజ్డ్ బై ఏ గవర్నమెంట్, ఇట్ మే బి స్టేట్ సెంట్రల్ ఆర్ లోకల్ గవర్నమెంట్. సో ఇట్ ఈస్ నాట్ డైరెక్ట్లీ టు ద బెనిఫిట్ రిసీవ్డ్ బై ద ట్యాక్స్ పేయర్. దట్ ఈస్ వాట్ ఐ సే. సీ ఐ కెనాట్ డిమాండ్, ఐ పేడ్ 1000 రూపీస్ యాజ్ ట్యాక్స్ మీన్స్ ఐ కెనాట్ డిమాండ్ 1000 రూపీస్ వర్త్ బెనిఫిట్ ఫ్రమ్ ద గవర్నమెంట్. నేను 1000 రూపాయలు కట్టాను కాబట్టి నా ఇంటి ముందు మొత్తం బాగు చేయాలని నేను అనలేదు. గవర్నమెంట్ ఉన్న ప్రాధాన్యత అంశాలను బట్టి గవర్నమెంట్ చెల్లిస్తూ పోతుందండి. నేను 1000 రూపాయలు కట్టాను కాబట్టి నేను ఇది కొనుక్కోవడానికి అధికారం ఉన్నాను. దీనికి విలువ 1000 రూపాయలు అనుకోండి, 1000 రూపాయలు పెట్టి నేను ఇది
షాప్ దగ్గరికి పోతే 1000 రూపాయలు పెడితే ఇది ఇవ్వకపోతే నేను గొడవ పెట్టుకోవచ్చు. కానీ గవర్నమెంట్కి నేను ట్యాక్స్ 1000 రూపాయలు కట్టి నా ఇంటి ముందు 1000 రూపాయల బెనిఫిట్ నువ్వు చూపించలేదు అని అనలేను. ఓకేనా? సో దేర్ ఈస్ నో డైరెక్ట్ బెనిఫిట్ డిరైవింగ్ అవుట్ ఆఫ్ ట్యాక్స్. ఓకేనా? మన గవర్నమెంట్ విల్ డిసైడ్ ఎవరికి ఏం బెనిఫిట్ చేయాలి అనేది గవర్నమెంటే ఆలోచిస్తుంది, గవర్నమెంటే నిర్దేశించుకుంటుంది ఏం చేయాలి. So types of taxes, in yesterday's class I mentioned different taxes will be there, but we will discuss mainly about direct taxes and indirect taxes. Okay, so direct taxes in yesterday's class, in the previous class I mentioned means directly a person will pay to the government. Okay, there is no help of a mediator. Okay, via channel will not be there. The person who is liable to pay tax, he or she immediately will pay to the government directly. That is direct tax. Telugulo pratyaksha pannu antaru. Pratyaksha pannu ante madhyavartula prameyam lekunda evarikaithe pannu kattavalsina badhyata untundo valle pratyakshaga prabhutvaniki pannu kattinatlayite danni pratyaksha pannu antaru. Okay, opposite to that one is indirect taxes. Indirect tax means paroksha pannu. Telugulo cheppali means I have to pay tax. I purchased this cell phone. I have, this is 20,000 worth of cell phone. In this 20,000 worth of cell phone, 1,000 GST I have to pay. But I will not pay. I will give to the shopkeeper. Shopkeeper will pay for me. Nenu kattaledu konnanu. Kani nenu kattaledu kabatti shopkeeper evaraithe naaku deenni ammaru aa bindulo yesukuntaru GST. CGST inta central government sales tax. Adi goods and services tax kontha. స్టేట్ గవర్నమెంట్ గూడ్స్ అండ్ సర్వీసెస్ ట్యాక్స్ కొంత చేసి వాళ్ళే నా తరఫున కట్టడం అనేది జరిగింది. సో దట్ ట్యాక్స్ ఈజ్ నోన్ యాజ్ ఇండైరెక్ట్ ట్యాక్స్. డిడ్ యు అండర్స్టాండ్? అర్థమైందా? ప్రత్యక్ష పన్ను ఎవరికైతే పన్ను బాధ్యత ఉంటుందో, పన్ను చెల్లించవలసిన బాధ్యత ఉంటుందో, వాళ్ళే ఎటువంటి మధ్యవర్తుల యొక్క ప్రమేయం లేకుండా ప్రభుత్వానికి పన్ను కట్టినట్లయితే దానిని ప్రత్యక్ష పన్ను అంటారు. ఉదాహరణలు యూ కెన్ సీ, ఇట్ ఇస్ మేబీ ఇన్కమ్ ట్యాక్స్, ఇట్ మేబీ వెల్త్ ట్యాక్స్. అలా కాకుండా ట్యాక్స్ ఈజ్ లెవీడ్ ఆన్ ఇదర్ గూడ్ ఆర్ సర్వీస్. ఏదైనా వస్తువు కొన్నప్పుడు లేదా ఏదైనా సేవను పొందినప్పుడు, డాక్టర్ దగ్గరికి పోతాను ఇంజెక్షన్ చేయించుకుంటాను, లాయర్ దగ్గరికి పోతాను సలహా తీసుకుంటాను, అతనికి మనం డబ్బులు కడతాం, అది సర్వీస్ ట్యాక్స్. సేవా పన్ను కింద మన తరఫున అతను కట్టేస్తాం. సో ఒక వస్తువును కొన్నప్పుడు, ఒక సేవను పొందినప్పుడు మన తరఫున సేవను అందించిన వాళ్ళు లేదా వస్తువును అందించిన వాళ్ళు కట్టే పన్ను పరోక్ష పన్ను. అతను మధ్యవర్తిగా వ్యవహరిస్తాడు మనకు గవర్నమెంట్. ఓకే, సో వెన్ యు ఆర్ పర్చేసింగ్ ఏ ప్రొడక్ట్, వెన్ యు ఆర్ రిసీవింగ్ ఎ సర్వీస్, రిసీవింగ్ ఎ బెనిఫిట్ ఫ్రమ్ అదర్స్, దట్ పర్సన్ విల్ పే ఫర్ అస్. మనం ప్రభుత్వానికి ప్రత్యేకంగా కట్టలేము కాబట్టి వాళ్ళే మన తరఫున కట్టడం అనేది జరుగుతుంది. సో దానిని పరోక్ష పన్ను. ఓకే, సో యు కెన్ సీ ఇండైరెక్ట్ టాక్సెస్. ఇన్ ఇండైరెక్ట్ టాక్సెస్ వాట్ హ్యాపెన్స్, ద పర్సన్ పేయింగ్ ద టాక్స్ ప్రాసెస్ ఆన్ ద ఇన్సిడెంట్స్ టు అనదర్ పర్సన్. ఎవరైతే పన్ను కట్టవలసిన అవసరం ఉందో వాళ్ళు ప్రత్యక్షంగా కట్టలేక దాన్ని వేరే వాళ్ళకు పాస్ చేస్తారు, ఆ యొక్క పన్ను బాధ్యతను వేరే వాళ్ళకు అందజేస్తారు. నేను కట్టాలి, కొన్నందుకు నేను కట్టాలి. ఐ హావ్ టు పే బట్ ఐ కెనాట్ పే. ఐఆమ్ నాట్ ఇన్ డైరెక్ట్ కాంటాక్ట్ విత్ ద గవర్నమెంట్. ద షాప్ కీపర్ హూ సోల్డ్ మీ హీ విల్ పే ఫర్ ఇట్. కట్టవలసిన బాధ్యత నాది, నేను కట్టట్లేదు, కట్టలేని స్థితిలో ఉన్నాను. కాబట్టి అమ్మకందారు ఎవరైతే ఉన్నారో, షాప్లో ఎవరైతే పనిచేస్తున్నారో, షాప్ ఓనర్ ఎవరైతే indirect tax, the person who is responsible, who is liable to pay tax, will pay directly to the government. There is no mediator, there is no broker. So adi direct tax, indirect tax. Did you understand? Okay, this is the classification of direct taxes and indirect taxes. You can see direct tax, person pays tax from own pocket. They are not directly there is no mediator, broker ane vaadu there. For example, income tax is a direct tax. Nene kattana jeetham meeda teacher nen sampadistunna prathi nela na jeetham vastundi, aa jeetham meeda nene pratyakshaga pannu kattanandi. Eppati madhyavarti lekunda prabhutvam tho direct nene pani chesi nene aadaya pannu chellistunna, that is direct tax. Now in case of indirect tax, you can see person collects tax from customer. See, I own this, I purchased from my shop. What the shop is?
వస్తు యొక్క అమ్మకందారు కస్టమర్ నుంచి వినియోగదారు నుంచి కొని డైరెక్ట్గా ప్రభుత్వానికి కట్టడం అనేది జరుగుతుంది. ఇది ఇండైరెక్ట్ ట్యాక్స్ అంట. ఫర్ ఎగ్జాంపుల్ గూడ్స్ అండ్ సర్వీసెస్ ట్యాక్స్ జిఎస్టి. ఓకే, సో దీస్ టూ ట్యాక్సెస్ వి విల్ డిస్కస్, డైరెక్ట్ ట్యాక్స్, ఇండైరెక్ట్ ట్యాక్స్. డిడ్ యూ అండర్స్టాండ్ ద డిఫరెన్స్? ప్రత్యక్ష పన్ను మధ్యవర్తుల ప్రమేయం లేకుండా ఎవరికైతే పన్ను చెల్లించే బాధ్యత ఉంటుందో వాళ్ళే ప్రభుత్వానికి ప్రత్యక్షంగా పన్ను చెల్లిస్తే దాన్ని ప్రత్యక్ష పన్ను అంటారు. ఉదాహరణకు ఆదాయ పన్ను. నేను టీచర్గా పనిచేస్తున్నాను, నాకు వచ్చిన జీతం మీద నేను ప్రతి సంవత్సరం ఎవరి ప్రమేయం లేకుండా ప్రభుత్వానికి కట్టేస్తాను. వితౌట్ ద ఇంటర్వెన్షన్ ఆఫ్ ఎనీ మీడియేటర్, ఎనీ బ్రోకర్, ఐఆమ్ పేయింగ్ టు ద గవర్నమెంట్, దట్ ఈస్ డైరెక్ట్ ట్యాక్స్. ఎగ్జాంపుల్ ఈస్ ఇన్కమ్ ట్యాక్స్. వెన్ ఐ గో టు పర్చేజ్ ఏ సెల్ ఫోన్, వెన్ ఐ గో టు పర్చేజ్ ఏ మాస్క్ టు ఏ షాప్, ఐఆమ్ పేయింగ్ జిఎస్టి. అండ్ ద షాప్ కీపర్ విల్ పే, నాట్ ఐఎమ్ నాట్ గోయింగ్ టు పే టు ద గవర్నమెంట్ డైరెక్ట్. నేను ఏదైనా వస్తువు కొన్నా, ఏదైనా సేవను పొందినా, ప్రత్యక్షంగా నేను చెల్లించలేను ప్రభుత్వానికి. నా తరఫున అమ్మకందారు లేదా ఉత్పత్తిదారు ఆ వస్తువు మీద పన్ను చెల్లించడం అనేది జరుగుతుంది. సో దట్ ఈస్ ఇండైరెక్ట్ ట్యాక్స్. సో దోస్ టూ కైండ్స్ ఆఫ్ ట్యాక్సెస్ ఆర్. ఓకే, డైరెక్ట్ ట్యాక్సెస్ అడ్వాంటేజెస్. ప్రత్యక్ష పన్నులకు కొన్ని ప్రయోజనాలు ఉన్నాయంటే కొన్ని లోపాలు ఉన్నాయి, అలానే పరోక్ష పన్నులకు కూడా కొన్ని ప్రయోజనాలు ఉన్నాయి, కొన్ని లోపాలు ఉన్నాయి. దేర్ ఆర్ సర్టెన్ అడ్వాంటేజెస్ ఇన్ కేస్ ఆఫ్ డైరెక్ట్ ట్యాక్సెస్. సిమిలర్లీ దేర్ ఆర్ సర్టెన్ డిసడ్వాంటేజెస్ ఆల్సో. సిమిలర్లీ ఇన్ కేస్ ఆఫ్ ఇండైరెక్ట్ ట్యాక్సెస్ ఆల్సో సర్టెన్ అడ్వాంటేజెస్ ఆర్ దేర్, డిసడ్వాంటేజెస్ ఆర్ దేర్. నౌ వి విల్ డిస్కస్ డైరెక్ట్ ట్యాక్సెస్. సీ, ప్రోస్ మీన్స్ అడ్వాంటేజెస్, ప్రో మీన్స్ అడ్వాంటేజెస్, కాన్స్ మీన్స్ డిసడ్వాంటేజెస్, సమ్ డిమెరిట్స్. అంటే ప్రోస్ అంటే ప్రయోజనాలు ఉంది, కాన్స్ అంటే నష్టాలు, లోపాలు. ప్రత్యక్ష పన్నులలో కొన్ని ప్రయోజనాలు ఉన్నాయి, కొన్ని లోపాలు ఉన్నాయండి. పరోక్ష పన్నులలో కూడా కొన్ని ప్రయోజనాలు ఉన్నాయి, కొన్ని లోపాలు ఉన్నాయి. ముందుగా మనం ప్రత్యక్ష పన్నుల గురించి చూద్దాం. ఓకే, నౌ కమింగ్ టు ఈక్విటబుల్. అంటే సమతా సిద్ధాంతాన్ని అనుసరించి ఈ పన్నులు పనిచేస్తే అండి డైరెక్ట్ ట్యాక్సెస్. వాట్ దే విల్ డూ ఈస్ దీస్ ఆర్ ది అడ్వాంటేజెస్. See, I cannot shift the burden of direct tax to somebody else. నేను కట్టవలసింది అంత సంపాదిస్తున్నానండి, నాకు ఎక్కువ సంపాదన ఉంది కాబట్టి ఏం చేయాలి, నేను ఖచ్చితంగా పన్ను కట్టాలి. అంతేగాని నా తరఫున నువ్వు కట్టని చెప్పి నా స్టూడెంట్కి చెప్పలేము. బికాజ్ ఐఆమ్ ఎర్నింగ్ మోర్ మనీ, నేను ప్రత్యక్షంగా సంపాదిస్తున్నాను కాబట్టి ప్రత్యక్షంగా నేనే పన్ను కట్టవలసిన అవసరం ఉంది. అది సమాజంలో సమతా స్థితిని రూపొందించడానికి అవకాశం ఉంటుందండి. సమతా స్థితి అంటే, సి, ఇన్ అవర్ సొసైటీ దెర్ ఆర్ పూర్ పీపుల్, దెర్ ఆర్ రిచ్ పీపుల్. ఓకే, ఫిల్మ్ స్టార్స్ ఆర్ దేర్, క్రికెటర్స్ ఆర్ దేర్, పొలిటీషియన్స్ ఆర్ దేర్, దే ఆర్ ఇన్ క్రోర్స్ ఆఫ్ రూపీస్ యూ నో ఇట్. సో మెనీ పూర్ పీపుల్ ఆర్ దేర్ రైట్ ఫ్రమ్ మార్నింగ్ టు నైట్. ఈవెన్ ఇఫ్ దే వర్క్ హార్డ్ దే ఆర్ అనేబుల్ టు ఎర్న్ 200 rupees, 300 rupees పర్ డే. రోజుకు 200-300 కూలీతో కూడా పనిచేస్తున్న వాళ్ళు ఉన్నారండి చాలా వెనుకబడిన ప్రాంతాలలో. మరి బాగా డబ్బున్న వాళ్ళ దగ్గర కొంత డబ్బు తీసుకొని పేదవాళ్ళకి ఏదో ఒక రూపంలో పంచినట్టయితే నష్టం లేదు. సో దట్ ఈస్ వాట్ ఈస్ బీయింగ్ డన్ బై డైరెక్ట్ ట్యాక్సెస్. చూడండి, ఇదే ఈ పెన్ను నేను కొంటే నేను కొన్నా దీనికి 10 rupees, పేదవాళ్ళు కొన్నా 10 rupees, బాగా డబ్బున్న నాగార్జున వచ్చి కొన్నా 10 rupees, లేదా విరాట్ కోహ్లీ వచ్చి కొన్నా ఈ పెన్ను 10 rupees. విరాట్ కోహ్లీకి ఈ 100 rupees అమ్మడు ఈ పెన్ను షాప్. ఓకే, దీనివల్ల ఈ జిఎస్టీ లాంటి వాటి వలన, ఇండైరెక్ట్ ట్యాక్సెస్ వలన సమతా స్థితి అనేది మనకు కనపడదు. ఎందుకంటే పేదవాడు ఒకటే డబ్బు చెల్లించాలి, డబ్బున్నవాడు ఒకటే డబ్బు చెల్లించాలి. కానీ ప్రత్యక్ష పన్నులు అట్లా కాదండి, డబ్బున్నవాడే ఎక్కువ పన్ను చెల్లిస్తారు. మీ దగ్గర డబ్బు లేదు అసలు మీరు పన్ను కట్టరండి. మీలో ఎవ్వరూ ఆదాయ పన్ను కట్టరు, అంటే మీ ఇంట్లో వాళ్ళు ఎవరు కట్టరు. కానీ ఈ పేపర్ ఒకరు A4 సైజ్ పేపర్ కొంటే నీకు రూపాయి అవుతుంది, నాకు రూపాయి అవుతుంది. అక్కడ పేదరికానికి ఎటువంటి నీకు ప్రాధాన్యత అనేది లభించదు. కానీ ప్రత్యక్ష పన్నులలో పేదవాడు పన్ను కట్టవలసిన అవసరం లేదు. యూ నీడ్ నాట్ పే ట్యాక్స్ బికాజ్ యు ఆర్ పూర్. కాబట్టి సమాజంలో అందరూ ఒక స్థితికి రావాలి అంటే డైరెక్ట్ ట్యాక్సెస్ అనేది అవసరం. సో ఇట్ ఎంకరేజెస్ ఈక్విటీ. అర్థమైందంటే సమానత్వాన్ని తేవాలి అంటే, పేదవాళ్ళు కొంత డబ్బులు పంచాలి అంటే, కొంత మినిమం నీడ్స్ అనేవి ఫుల్ఫిల్ కావాలి అంటే, డబ్బున్న వాడి దగ్గర ప్రత్యక్ష పన్నుల రూపంలో కొంత వసూలు చేస్తుందండి గవర్నమెంట్. ఓకే, సో ఇన్ ఆర్డర్ టు సీ టు ఇట్ దట్ ఈక్విటబుల్కి జస్టిస్ ఈజ్ డన్ ఇన్ ద సొసైటీ. See,
In case of indirect taxes, you have to take the help of broker. A mediator's help is required. మధ్యవర్తి ఉన్నాడు అంటే నేను వాడు కొంచెం కమిషన్ తీసుకుంటాను. మీరు ఎందులోనన్నా చూడండి. చూడండి, ఇప్పుడు నేను ఒక స్థలం కొనదలుచుకున్నాను. ఐ వాంట్ టు పర్చేజ్ ఎ ప్లాట్ ఆర్ ఐ వాంట్ టు పర్చేజ్ ఏ బిల్డింగ్. ఇఫ్ ఐ గో డైరెక్ట్లీ టు ద ఓనర్ అండ్ ఇఫ్ ఐ కాంటాక్ట్ మీన్స్ ప్రైస్ విల్ బి లెస్, ఇట్స్ కాస్ట్ విల్ బి లెస్ ఫర్ మీ, ఇట్స్ ప్రైస్ విల్ బి లెస్ ఫర్ మీ. ఇఫ్ బ్రోకర్ ఇస్ దేర్ మీన్స్ హీ విల్ ఆల్సో టేక్ కమిషన్. నేను బ్రోకర్ని సంప్రదిస్తే వాడు ఉన్న దాంట్లో మీరు ఎంత కొంటారో దాంట్లో 5% నాకు ఇవ్వమంటాడు, లేదా 10% ఇవ్వమంటాడు, లేదా 1% ఇవ్వమంటాడు. నేను 10 లక్షలు పెట్టుకుంటే 1 లక్ష రూపాయలు అతనికి ఇవ్వాల్సిన పరిస్థితి రావచ్చు. ఓకే, సో ఇన్ కేస్ ఆఫ్ డైరెక్టెడ్ ట్యాక్సెస్ దట్ ఈస్ వై ఇట్ ఈస్ వెరీ ఎకనామికల్, మీన్స్ వెరీ లెస్ ఎక్స్పెండిచర్ విల్ బి ఇన్వాల్వ్ ఫర్ ద గవర్నమెంట్ బికాస్ ఐ మైసెల్ఫ్ ఐఎమ్ డైరెక్ట్లీ పేయింగ్ టు ద గవర్నమెంట్. దేర్ ఇస్ నో మీడియేటర్, మధ్యవర్తి లేడు, నేనే డైరెక్ట్గా ప్రభుత్వానికి పన్ను కట్టాను కాబట్టి ఎటువంటి టైం డిలే కాదు, ఇమీడియట్లీ ఐ విల్ మేక్ పేమెంట్. దెర్ ఈస్ నో ఎక్స్ట్రా బాధ్యత టు ద గవర్నమెంట్. గవర్నమెంట్కి ఎటువంటి బ్రోకర్కు అవసరం లేదు కాబట్టి నేనే కడుతున్నాను కాబట్టి ప్రత్యక్షంగా ఇట్ విల్ బి ఎకనామిక్. అండ్ ద ఇన్కమ్, హౌ మచ్ ఇన్కమ్ గవర్నమెంట్ విల్ రిసీవ్ ఇట్ విల్ బి సర్టెన్. సి గవర్నమెంట్ నోస్ ఎవ్రీ మంత్ హౌ మెనీ రూపీస్ ఐ యామ్ డ్రాయింగ్ యాజ్ సాలరీ, ఎవ్రీ ఇయర్ వాట్ ఈస్ మై యాన్యువల్ ఇన్కమ్ గవర్నమెంట్ నోస్. సో గవర్నమెంట్ ఈస్ సర్టెన్ దట్ ఫ్రమ్ దిస్ పర్సన్ దిస్ మెనీ రూపీస్ విల్ బి కలెక్టెడ్ యాజ్ డైరెక్ట్ ట్యాక్స్, ఇన్కమ్ ట్యాక్స్. ప్రభుత్వానికి తెలుసు ఈ వ్యక్తి ఇంత ఆదాయాన్ని సంపాదిస్తున్నాడు కాబట్టి కంపల్సరీ ఇతని నుంచి ఇంత పన్ను వస్తుందని తెలుస్తుందండి గవర్నమెంట్. కానీ పరోక్ష పన్నులు అక్కడ తెలవదు. ఎందుకు తెలవదు అంటే నేను ఈ వస్తువులన్నీ మార్కెట్లో రెడీ ఉన్నాయండి, దీన్ని ఈ సంవత్సరం అమ్ముడుపోతాయో లేదో తెలియదు ఎవరికి. డబ్బులు ఉంటేనే అమ్ముడుపోతాయి, అందరి దగ్గర డబ్బులు ఉంటే కొంటారు ఎవరన్నా. మొత్తం కరోనా వచ్చి లాక్డౌన్ అయ్యి అసలు ఎవరు కొనలేని పరిస్థితి ఉంటే ప్రభుత్వం తెలవదు అసలు పరోక్ష పన్నులతోనే ఎంత డబ్బులు వస్తాయి. బట్ ఇన్ కేస్ ఆఫ్ డైరెక్ట్ ట్యాక్సెస్ దేర్ ఇస్ అ సర్టెన్.